은혜를 주실 줄 믿습니다. 主がより大きな恵みをくださると信じます。 저는 금요일 날 그 새끼시 카미노호 지역에 가봤습니다. 私は先週の金曜日、岐阜県の関市上野方というところに行ってまいりました。 기후현 중에서 가장 이 중부권에서 가장 피해가 입은 곳이었습니다. この度の西日本の大豪雨で岐阜県の中で被害を受けた場所です。 그 쯔보가와라는 강이 범람해가지고 많은 피해를 입었습니다. 坪川が氾濫して多くの方が被災されました。 근데 거기에 가보니까 큰 종교 단체, 저도 처음 알고 아는 그 일본교라는 교회가 있음을 봤습니다. そこに行ってみましたら大きな新興宗教がありまして、私も初めて聞いた宗教だったんですが、日本教という宗教がありました。 그 재앙이 일어난 곳에 우연이 아니겠죠. 그 하필이면 거기에 말이죠. 10만 평이나 넓은 땅에다가 그 종교가 있어요. その被災した地域に10万坪という広い土地を使って新興宗教が建っているのを見てきました。 무슨 골프장 같이 생겼어요. ゴルフ場のように広いです。 아주 잘 이렇게 만들어놨어요. とてもよく整備されていました。 일본교가 뭔지 봤더니 한 60년 전에 어떤 여자 한 분이 그 만든 종교예요. 日本教とは何なのかと思って調べてみましたら、60年前にある女性の方が立ち上げた宗教とのことです。 근데 신도가 얼마나 되냐? 9만 4천 명이나 된다는 거예요. そして信者数が今9万4千人であると。 아무튼 땅이 엄청나게 넓은 곳에 그렇게 만들어놨어요. そして総本山もとても広い土地を使って広々と建ててありました。 보통은 잘 안 가는 그런 아주 산골짜기입니다. 普通はなかなか行かないような山奥にあります。 야, 사람들이 이렇게 종교를 찾는구나. でも人々がこんなに宗教を求めているんだなと。 정말 하나님을 만나고 싶어서 정말 길을 알고 싶어서 그러는구나. 本当に神様に出会いたくて、何とか道を知りたくてこのようにあがいている。 그 사람은 이게 귀신이 들려서 만든 종교입니다. この女性はきっと悪霊に疲れて宗教を立ち上げました。 귀신 들린 사람이 만든 종교를 그렇게 많은 사람들이 따라가는구나. そしてそのような宗教をこんなに多くの人たちが従ってついていっている。 근데 왜 참 하나님 그리스도는 왜 사람들이 모르고 안 믿는지? しかし一方でどうして誠の神様、本当の神様のことは人々が信じないのでしょうか。 정말 마음이 아팠습니다. 本当に残念でした。 근데 그런 종교 우상을 믿으면 아무 문제가 없으면 되는데 재앙이 온단 말이죠. しかしそのような宗教を信じて何の問題もなければそれで良いのですが、残念ながらそうではないということです。 재앙이 찾아와요. 災いが訪れます。 귀신의 역사이기 때문에. 悪霊が働くからです。 그래서 기후권에서 가장 비가 많이 온 지역이 또 고리야마라는 지역이에요. また 고리야마 아니라 구조 하지반. また日本の岐阜県の中でこの度の豪雨で被災した場所が空中八幡です。 우리 성도님이 거기 계시기 때문에 한번 가봤습니다. 生 걱정이 徒が 돼서. そこにお住まいですので行ってみました。 그런데 다행히 아무 문제가 없어요. でも幸い何の問題もなかったと。 엄청 비가 왔는데도 아무 문제가 없어요. すごく雨量はあったんですが何の問題もなかったとのことでした。 한 가정 예수 믿는 사람 한 가정 있는데 하나님이 지켜주셨구나. 本当に一つのイエス様を信じる一つの家庭があることでイエス様が守ってくださったと感じました。 제 생각인지 그건 아니죠. 분명히 하나님이 그렇게 하셨어요. これは私の考えではなくて間違いなく神様がそう働かれたのだと信じています。 그래서 예수 그리스도를 믿는 것이 얼마나 큰 축복인지. ですからイエス・キリストを信じることがどんなに大きな祝福なのか。 성공 중에 최고의 성공이 뭡니까? 예수 그리스도 믿고 구원받는 것이에요. 成功の中でも最高の成功がイエス・キリストを信じて救われることです。 하나님 자녀 된 것입니다. 神様の子供になること 그 です。 이상의 성공 없어요. これ以上の成功はありません。 그 이상 축복이 없습니다. これ以上の祝福もありません。 이게 딱 이게 이런 결론이 나야 합니다. そのことに結論を出すべきです。 오늘 이 히브리서는 유대인으로서 예수를 믿는 사람, 기독교인이 된 사람들에게 쓴 편지입니다. ヘブル人への手紙はユダヤ人でありながらイエス・キリストを信じてキリスト教徒になった人たちに宛てた手紙です。 근데 그 당시에는 예수 믿음으로서 핍박이 있었습니다. 当時はイエス様を信じる人たちには迫害がありました。 그래서 막 이게 믿음이 흔들렸어요. ですから信仰が揺れがちです。 그래서 그 흔들리지 않도록 이 편지를 보냈던 것입니다. なので彼らの信仰が揺れないようにこの手紙は書かれたわけです。 유대인들은 성경을 잘 압니다. ユダヤ人はよくよく聖書を知っています。 그래서 이게
구약 성경 얘기가 많이 나옵니다. ですから旧約聖書のことをよく引用しています。 근데요, 그게 참 좋은 거예요. 良いことです。 성경을 잘 모르고 예수 믿는 것도 좋지만은 聖書を全く知らないまま信仰生活をするのもいいんですが、 성경을 잘 알고 예수 믿으면 더 좋습니다. 聖書をよく知りながらイエス様を信じるとますます良いわけです。 진짜 믿음이 생기는 本 것입니다. 物の信仰が生まれます。 일본 사람들에게 딱 맞아요. ですから日本人に向いています。 일본 사람들은 잘 알고 믿습니다. 日本の方はよく研究して信じますから、 잘 모르는 것은 안 믿죠. あまりよくわからないものを真っ先に信じようとはされませんね。 그래서 신앙이라는 것은 예수님에 대해서 잘 아는 것입니다. 信仰というのはイエス様についてよく知ることです。 근데 이 성경 전체가 예수님에 대한 얘기입니다. そして聖書というのはそのすべてがイエス様について語っています。 근데 그걸 모르고 읽으면 성경을 읽어도 예수님이 안 보여요. ですがその意味がわからないままただ聖書を文字通り読んでしまうと、せっかく聖書を読んでいながらもその意味が趣旨が見えてきません。 성경은 예수 그리스도라는 안경을 쓰고 읽으면 다 보입니다. しかし皆さんが聖書を読むときにイエス・キリストという眼鏡をかけた上でお読みになればすべて見えてくるかと思います。 그래서 구약 성경의 중요한 사건 그런 내용들은 전부 예수님에 대한 얘기입니다. ですから旧約聖書の重要な人物、出来事、事件は実はすべてイエス様のことを意味しています。 그래서 오늘 7장에는 멜기세덱과 또 레위 족속들이 제사장이 되는데 그 구약의 제사장들과 어떻게 다른가? ヘブル人の手紙7章にはいろんな祭司たちが旧約時代にはいた。メルキゼデキもそうであったし、またレビ人たちも祭司であった。しかし彼らはどのように違っていたのかというのを語っています。 그들이 어떤 것을 나타냈던 것인가? この祭司たちは一体何を意味していたんでしょうか。 그런 내용입니다. これを指して語っているわけです。 조금 이게 성경을 모르는 분들에게 설명하기 위해서 오늘 좀 그 내용 배경을 설명하겠습니다. ですからまだこれを読んでも聖書に馴染みのない方は分かりにくい部分が多々ありますので、そういった部分をお話ししていきたいと思います。 첫 번째 멜기세덱의 판사로 오신 그리스도. さて1番です。メルキゼデクの位に等しいキリスト。 멜기세덱이라는 존재는 아브라함 시대 때 나타났던 존재였습니다. メルキゼデクというのは人名ですが、彼はアブラハムの時代に生きていたものでした。 아브라함이라는 사람은 아시죠? 皆さんアブラハムはご存知ですね。 하나님을 진짜 잘 믿고 믿음으로 축복을 받은 사람을 말합니다. 本当に神様のことをよく信じて、その信仰のゆえに祝福されたのがアブラハムでした。 그가 75세 때 하나님께서 불렀습니다. アブラハムは75歳の時に神様に出会います。 너로 큰 민족을 이루게 했다. あなたによってあなたを大いなる民族としよう。 너를 통해서 모든 세상 사람들이 세계가 복을 받게 あ 하겠다. なたを通してすべての民族は祝福される。 그런 엄청난 축복을 하나님으로부터 약속을 받았습니다. このようにものすごい祝福を神様から約束されたわけです。 그걸 믿고 정말 믿고 이제 자기 고향도 다 버리고 가나안 땅이라는 지금의 이스라엘 땅이라는 곳에 이사해 왔습니다. アブラハムは本気でこの約束を信じて、自分の生まれ故郷も全部捨てて、今のカナンの地に向かいました。イスラエルの地です。 조그마한 거리가 짧은 거리에서 나온 것이 아니라 저 원래는 이라크에서 살던 사람을 하나님 불렀어요. 彼の本当の故郷カルディアのウルは今のイラクです。そこのイラクから今のイスラエルまで旅をしました。 굉장히 먼 거리를 이사 왔어요. 非常に長距離、遠い距離を旅立ったわけで 그 す。 당시에는 믿음이 없으면 그렇게 못할 거예요. 信仰がなかったらこんなことはできません。 하나님 말씀만 믿고 그렇게 먼 곳으로 이사를 온 것입니다. しかしアブラハムはただ神様の約束だけを信じる信仰で縁もゆかりもないカナンの地に移住しました。 근데 올 때 기왕 온 것이 아니라 자기 조카 롯을 데리고 し 왔습니다. かし移住するときに彼自身だけが動いたわけではなくて、おいのロトも一緒に連れて行きます。 왜 아들이 없기 때문에 이 조카를 의지했습니다. というのも彼自身には子供がおらず息子がいなかったので、おいのロトを息子のように思って頼りにしていたわけです。 근데 하나님은 아브라함에게 아들을 낳고 큰 민족을 이루겠다고 し 약속했습니다. かし神様はもう75歳のアブラハムにあなたに子を与える、その子を通してあなたは大いなる民族となると約束されました。 하여튼 아브라함이 큰 축복을 받아서 가축도 많고 또 조카 롯도 가축도 많아져 가지고 함께 살기가 불편하게 되었어요. そのような歩みの中で神様はアブラハムを祝福されたので、アブラハムの家畜も増えましたし、おいのロトの家畜も増えてしまって、もう一緒の集団にいることは難しくなりました。 그래서 아브라함이 조카 롯을 불러서
우리 서로 이제 헤어지자. そしてこれまではアブラハムがいつも連れていたロトを呼び出して、もうあなたと私はここで別れよう。 이제 네가 동쪽으로 간다면 나는 서쪽으로 가고 あなたが東に行くなら私は西に行き、 네가 서쪽으로 간다면 난 동쪽으로 あ 가겠다. なたが西に行くなら私は東に行く。 네가 좋은 곳을 먼저 あなた 선택하라. が先に選んでよい。 근데 이 조카 롯이 자기 아저씨를 생각해서 좀 나쁜 곳을 선택할 것인데 자기가 더 좋은 곳에 소돔과 고모라를 선택했습니다. そこでおいのロトはおじのことをもっと配慮して自分の方が荒れた土地に行けばよかったんですが、彼はそうではなく自分が一番豊かな土地を選びました。それがソドムとゴモラです。 근데 거기서 잘 살았어요, 조카 롯이. そしておいのロトはソドムとゴモラに移り、そこで良い生活を始めていきます。 근데 얼마 있다가 그 지역에 전쟁이 일어났습니다. しかししばらくしてソドムの町に戦争が起こりました。 소돔 왕이 이 전쟁을 일으켰어요. ソドムの王が戦争を起こしたわけです。 즉 자기보다도 강한 왕들한테 조공을 바치는데 그게 바치기 싫으니까 이제 전쟁을 했던 것입니다. というのもソドムの王というのは自分よりも強い王国に毎年貢ぎ物を捧げていたんですが、もうその貢ぎ物をやめると、そして反逆をしました。戦争を起こしたわけです。 그래서 이 가나안 땅에 그 남쪽 그 왕들 5명을 선동해 가지고 연합군을 만들어 가지고 북쪽 왕을 공격했습니다. そして自分の国だけではなく、このカナンの地にあった周りの5つの南側の王国たちと連合を組み、北の王国たちに対して宣戦布告しました。 져버렸어요. しかし負けてしまいます。 그래가지고 전부 다 포로가 됐어요. そして全員が捕虜になってしまいました。 전쟁에서 지면 큰 문제가 나죠. 戦争で負けたわけですから、これは大問題です。 다 포로가 돼가지고 북쪽에 있는 왕들에게 잡혀갔어요. 王たちだけではなく国民もみんな捕虜にされて、北の王国たちに全部ひっ捕らえてしまいました。 조카 롯도 거기서 잡혀갔단 말이죠. おいのロトもそこに含まれています。 근데 이 아저씨 이 아브람이 そこでおじであるアブラハムは 밤에 318명의 부하를 데리고 가서 공격해서 그걸 다 찾아왔습니다. 自分の家来318人を連れて夜に北の王国に奇襲をかけて捕虜になっていた者たちをみんな解放しました。 처음에는 아브람 혼자 왔는데 어느 사이에 하나님께서 아브람에 복을 줘가지고 부하가 318명이나 되는 그런 엄청난 큰 성공을 시켰던 것입니다. 最初アブラムは木の実一つでカナンの地に移っていったんですが、いつの間にか神様が非常に祝福されて、家来だけで318人もいるくらいに神様が豊かに彼を祝福したわけです。 근데 아무리 부하가 있다 해도 그 전쟁한다는 것은 위험한 し 일이었어요. かしいくら多くの家来がいたとしても、王国を相手に、しかも軍隊を相手に戦争するというのは非常に難しいこと 근데 です。 자기 조카를 찾기 위해서 가서 그들 밤에 전부 쓰고 다 し 데려왔습니다. かしおいのロトを救出するために夜奇襲をかけて、そして捕虜になっていた者たちを皆救出しました。 그러니까 이제 좋아하는 것이 그 지역에 있는 왕들이었어요. ですから助けてもらった南の王たちは非常に喜んだわけです。 그래서 막 이 아브라함을 막 극진히 대접하는 거예요. そしてアブラハムを盛大にもてなします。 아브라함 때문에 자기들이 다 이제 회복되었기 アブ 때문에. ラハムのおかげで自分たちは救出されたわけですか 근데 ら。 그때 멜기세덱이라는 제사장이 나타납니다. そしてこの時にメルキゼデクという祭司が現れます。 멜기세덱은 이 히브리서 17장 1절과 2절에 보니까 왕이에요, 왕. メルキゼデクは実は7章の2節から見ていきますと、彼自身も祭司でありながら王でした。 예, 멜기세덱이란 말은 의로운 왕이라는 뜻이에요. そしてメルキゼデクという名前は訳すと義の王という意味で 또 す。 살렘 왕, またサレムの王、 평화의 왕이라는 平 뜻이에요. 和の王という意味です。 예, 그리고 지극히 높으신 하나님의 제사장이라. そして意図高き優れて高い神の祭司であると一節に書いてあります。 다시 보통 왕이 아니란 말이죠. つまり彼は普通の王ではなかった。 보통 제사장이 아니에요. そして普通の祭司でもなかった。 특별한 사람이었다. とても特別な人だったことがわかります。 3절에 보니까 아버지도 없고 어머니도 없고 족보도 없고 そして3節、彼には父もなく母もなく系図もなく、 시작을 하는 날도 없고 생명의 끝도 없이 その 없어. 生涯の始めもなく命の終わりもなく、 마치 하나님의 아들과 같은 그런 세상이었다. まるで神の子に似たものであったと書いてあります。 하나님의 아들이란 말은 하나님을 말합니다. 神の子ということは神ご自身ということです。 성부, 성자, 성령, 父、 하나님 아들 御子、聖霊のうち御子であられるわけですから、 삼위일체 하나님 한 분이십니다. 三位一体の神様お一人です。 근데 시작도 없고 끝도 없죠. ですからその生涯には始めもないし終わりもありませ 그래서 ん。 알파와 오메가라고도 하죠. だから神様はご自分のことをアルファでありオメガと言われます。 이 헬라 말의 첫 번째가 알파고 마지막이 오메가예요. ギリシャ語で最初がアルファであり終わりが
終わりがオメガです。 영원부터 영원까지 계시는 私 분이다. は最初であり最後である、永遠から永遠まで存在しているというわけです。 그런 하나님의 아들과 비슷하다 이거죠. このような神の子に似たものであると。 그런 멜기세덱이 나타나 가지고 빵과 포도주로 아브라함을 주니까 このようなメルキゼデクが現れて、パンとブドウ酒をアブラハムに与えます。 그리고 아브라함을 축복합니다. そしてアブラハムを祝福しまし 그러니까 た。 아브라함은 높은 사람이죠. ですからアブラハムは高いものですね。 아브라함보다 훨씬 높은 사람이에요. アブラハムよりずっとメルキゼデクの方が地位が高いものであ 다른 るわけです。 왕들은 아브라함한테 감사하다고 오는데 이 사람은 와서 축복을 했단 말이죠. 他の王たちはアブラハムにありがとうと感謝するだけで精一杯なんですが、このメルキゼデクはやってきて逆にアブラハムを祝福したわけです。 다른 왕들은 뭘 가지고 와서 막 감사하다고 이게 아브라함에 바치는데 そして他の王たちはアブラハムのもとに自分の宝物を持ってきてありがとうとお礼をしようとするんですが、 근데 이 멜기세덱은 그렇지 않고 このメルキゼデクはそうではなく 아브라함을 축복해요. アブラハムを祝福し 그러니까 ました。 아브라함이 자기의 전리품의 10분의 1을 이분에게 바쳤어요. そして逆にアブラハムはこのメルキゼデクに自分の戦利品のうち一番良いものの10分の1をメルキゼデクに捧げます。 아브라함보다 훨씬 높은 분이죠. アブラハムよりずっと高いものであるからです。 그런 내용으로서 끝납니다. この内容でこの話は終わりま 그러니까 す。 굉장히 그 수수께 같은 존재예요. ですからすごくメルキゼデクは謎めいた存在であるわけです。 도대체 이 사람이 누군가? 一体彼は何者なのか。 네. 그러다가 이제 성경은 한참 이분에 대해서 얘기가 이 사람에 대한 얘기가 없어요. この創世記の後、聖書はメルキゼデクについて一切語りません。 네. 그래서 모든 성경의 그런 내용은 예수 그리스도를 대한 이런 내표입니다. しかし聖書というのはそのすべての内容がイエス・キリストを意味するひな形です。 네. 나중에 이제 오늘 히브리서에서 그 멜기세덱의 정치에 대해서 그 누군가를 설명하고 そし 있습니다. てずっと後になってこの新約聖書のヘブル書でメルキゼデクは何者なのかということを謎解きするわけです。 자, 두 번째 이제 얘기는 이 모세 당시의 또 얘기입니다. 一方で他の祭司たちの話も出てきます。モーセの時代の祭司たちです。 예, 모세라는 인물도 알죠 우리가. 皆さんモーセもご存知ですね。 10개라는 영화도 実 있으니까요. 会という映画も映画にもなっているく 그 らいですから。 아브라함의 후손들이 아주 번성해가지고 어마어마한 그 민족이 됐어요. 큰 민족이. アブラハムの子孫たちは神様の約束通り大いに繁栄して大いなる民族となりました。 막 급속하게 성장했어요. もう人数が急激に増えたわけです。 그리고 애굽에 살았었습니다. その当時イスラエルの民はエジプトに住んでいました。 근데 처음에 이스라엘 백성들이 그 야곱의 자손들이 애굽에 갈 때는 아주 대우를 받고 갔습니다. 最初イスラエルの民たちがつまりヤコブがヨセフに招かれてエジプトに移住した時にはとても賓客としてもてなされながら移住しました。 근데 왕이 바꾸고 애굽의 왕이 바꾸고 나서부터 이스라엘 백성들을 핍박하기 し 시작했어요. かしエジプトの王が変わりヨセフのことを知らない王が立ってからはこの移民であるイスラエルの民たちを迫害するようになってきます。 자꾸 사람 늘어나니까 겁이 나니까 なぜかというと自分の国に住んでいるよそ者の移民がどんどんその数を増やしていくわけですから 그래서 노예로 만들어 가지고 막 괴롭히는 거예요. 非常にイスラエル民族を脅威に思い奴隷にしてそして虐待したわけです。 그래도 막 사람이 늘어나는 거예요. しかしそんな過酷な状況でもイスラエルの民族はその数がどんどん増えていきまし 그러면 た。 남자를 낳으면 다 죽여라. ですから生まれた男の子は全員殺せ。 그래서 뭐 아들을 낳으면 죽이는 그런 때가 왔어요. このような命令がファラオから下り生まれた赤子のうち男の子は殺されるということも起こります。 그때 모세가 태어났어요. そんな時にモーセは生まれました。 모세가 태어났을 때 어머니가 아버지가 믿음이 좋아가지고 안 죽이고 나일강에다가 이 갈대상자에 넣어가지고 나일강에 흘렸습니다. モーセの両親はモーセが殺されないようにかくまってそして藁の籠の中に入れてナイル川に流しました。 근데 바로의 딸이 그 모세를 건져다가 자기 아들로 삼았어요. そしてファラオの王女がこのモーセを見つけて自分の息子にします。 근데 자기는 알아요. 누가 자기가 애굽이라 이스라엘 백성이라는 것을. モーセは自分の生い立ちを知っていました。自分がこうやってエジプトで育っているけれども実はイスラエル民族であるということも。 왜냐하면 어머니가 젖을 먹이면서 알려줬어요. なぜかというとこの幼かったモーセに対して乳母として雇われたのがモーセの母だったからで 그리고 す。 40세에 자기 민족을 건져내려고 이게 일어났습니다. そしてモーセは40歳の時に自分の民族を生かそうと救おうと立ち上がりま 근데 す。 실패했어요. しかし失敗し 그래서 ました。 40년 동안 광야에 있었습니다. そして国外追放されてその後の40年間を荒野で過ごしました。 근데 하나님이 나타나서 모세 しかしそんなモーセのもとに神様が現れ 내 て 민족을 モーセよ 건져내라. 私の民族を私の民を救い出せ。 유월절 양의 피를
발라서 건져내라. 杉越の羊の血を塗って彼らを救い出せ。 희생제물 들여가지고 건져내라. 犠牲の生贄によって彼らを救い出せ。 그래서 그대로 해서 건졌습니다. そしてその御言葉通りにしてイスラエル民族をエジプトから救い出しました。 광해 바다를 가르고 하나님께 건져. 紅海を切り開きカナンの地へ向かいます。 그래서 이 광해에서 하나님께서 모세에게 명령을 내리는 겁니다. そして荒野に出てきてから神様はモーセに命令しました。 이제 너희들에게 피 언약을 가지고 희생제물을 잘 드리라. あなた方は血の契約を守らないといけない。犠牲の生贄を捧げないといけない。 그 피는 예수님의 십자가를 말하는 この 것입니다. 生贄の血はイエス様の血、十字架を意味しているからです。 예수님의 피 없이는 구원받을 수 없다. イエス様の血なしで救われることはできない。 그 피를 제사를 드릴 제사상을 세워라. そして生贄を捧げるための祭司を立てなさい。 그 아론 너희 형 아론의 사손들이 자녀들이 제사장이 되게 あ 하라. なたの兄アロンを祭司にし、その子孫代々祭司の職を受け継ぐようにせよと言われます。 그래서 모세의 형인 아론의 아들들이 계속 그 손자들이 그 증손자들이 이제 제사장이 됩니다. こうしてモーセの兄であるアロン、そしてその息子たち、孫たち、子孫代々祭司職を受け継ぐようになります。 근데 그 아들들은 세상은 세상이지만은 우리 인간을 구원할 수는 없는 し 분들이에요. かしこのアロンの子らは確かに祭司なんですけれども、真に私たち人間を救うことができる祭司ではありません。 지금 또 그걸 설명합니다. このことをも説明しているわけです。 아론의 자손들이 세상은 세상이지만은 인간을 건져낼 수는 없었다. 5節から書いてあります。レビの子らの中で祭職を受けている者たちは、彼ら自身は同じ人を救うことはできない。 먼저 영원한 제사장은 될 수 없다. 永遠な祭司になることはできない。 왜냐하면 사람이기 때문에 죽어야 하니까. なぜならどの人も結局は人間ですから、いつかは死にます。 뭐 죽으면 또 다른 사람이 세상이 되고 死んだらまた代わりの者が祭司になり、 그러니까 영원한 세상이 될 수 その 없어요. 祭司もいつかは死ぬ。だから永遠な祭司であり続けることはできないわ 또 두 けです。 번째는 완전한 세상이 될 수 없어요. そして2つ目に完全な祭司になることもできません。 본인들도 죄가 있기 때문에 なぜなら彼ら自身も結局は罪人ですから。 아담의 후손이기 때문에 죄인이란 말이죠. 彼ら自身も結局はアダムの子孫ですから罪人であるわけです。 또 완전한 세상이 될 수 없다. であるから完全な祭司になることはできない。 또 세 번째로 그들이 갖다 하나님께 드렸던 그 피가 짐승의 피이기 때문에 また3つ目に彼らがいくら生贄を捧げたとしても結局その生贄の血は動物の血に過ぎません。 완전한 제사가 될 수 없다. そういった羊や牛の血によってでは人間を完全にあがなう完全な生贄になることはできないわけです。 인간의 참 문제가 무엇입니까? 人間の本当の問題は何でしょうか。 참 문제는 이 아담 때문에 시작된 人 문제입니다. 間の本当の問題はアダムから始まった問題です。 사탄에게 속아서 아담 한 사람이 죄 지은 것 때문에 모든 인간의 문제가 발단됐습니다. 悪魔に騙されてアダムが罪を犯しました。この一つの問題によって全人類の今の問題は始まったわけです。 죽음이 시작됐어요. 死が始まりました。 멸망이 시작됐어요. 滅亡が始まりまし 불행이 た。 시작됐습니다. 不幸が始まりました。 모든 불행이 모든 죽음이 멸망이 아담 한 사람 때문에 시작됐어요. あらゆる不幸が死が滅亡がこのアダム一人一人から始まったわけです。 마귀에게 속아서 마귀 때문에 시작됐어요. このアダムは悪魔に騙されて罪を犯してしまいました。悪魔に原因があります。 그래서 마귀를 멸하실 분이만이 구원자가 될 수 있어요. ですからこの悪魔を打ち砕くことができる方のみが私たちの救い主になり得ます。 아담과 같이 죄를 지지 않고 참 제사를 드릴 수 있는 사람만이 구세주가 될 수 ま 있어요. た自分は罪を犯していないけれども私たち人間のためにその罪をあがなうことができる方だけが誠の救い主になり得ます。 아담의 후손이 아닌 사람만이 세상에 될 수 アダム 있습니다. の子孫であってはいけない、アダムの子孫ではないものが誠の救い主になることができるわけです。 그러니까 멜기세덱 같이 왕이면서도 마귀를 멸하시는 왕이면서도 참 제사장이 될 수 있는 사람만이 된단 말이죠. ですからメルケゼデクのように誠の王でありながら、そして人のようではない誠の祭司になれるもの、そのものだけが救い主である、私たちにとって救い主であるということです。 인간으로서는 그런 사람이 없어요. しかし人間の中でそのようなものはありません。 종교로서는 구원받을 수 없는 거예요. ですから人間の作った宗教では救われることができない。 종교로서는 구원을 절대 받을 수 없습니다. 宗教では決して救われることができません。 인간이 만든 종교는 구원을 받을 수가 없어요. 人間の作った宗教ではとても救われることができない。 오직 영원한 하나님, ただ永遠な神様、 죄가 없으시는 분, 罪のない方、 그분이 누구십니까? その方は誰でしょうか。 마귀도 이기실 분 悪魔にさえ勝利する方、 하나님뿐이에요. 神様だけです。 하나님의 외아들뿐이에요. 神様の一人子だけです。 그 하나님의 외아들이 사람으로 오셔서 왕으로 세상에 되어서 그 직무를 행하실 분이. その神様
様がその神様の一人子が人としてこの世に来られて王と祭司の働きをなさいました。 그분만이 그리스도가 돼요. その方だけがキリストに救い主になり得ます。 유대인들은 생각하기로는 세상이 있기 때문에 자기들은 구원받을 수 있다 이렇게 생각했던 거예요. ユダヤ人はこれまでこう考えていました。自分たちにはレビ人の祭司たちがいる。だから自分たちに罪はないと。 짐승을 가지고 피를 드리기 때문에 구원받을 수 있다 생각했던 거예요. 自分たちはいつも神殿に牛や羊を連れて行って血を捧げている。だから救われている。そう考えていました。 그것은 메시아가 올 때까지 하나의 임시적인 하나님 し 방법이었어요. かしそれは本物のキリストが来られるまでの臨時的な神様の働きに過ぎません。 그래서 그림자라고 합니다. だから影だというわけです。 그 참 형상이 참 본체가 오셨어요. その本物がその本体が来られました。 그분이 그리스도, その方がキリスト。 그분이 예수 그리스도. その方がイエス・キリスト。 아멘. 참 구원자 그리스도. 誠の救い主であるキリスト。 예. 유대교보다 더 좋은 종교는 세상에 없어요. 実のところユダヤ教より立派な宗教はありません。 뭐 신도도 어떤 분들은 유대교에서 왔다 이렇게 말하는 사람이 많아요. 実は神道のルーツはユダヤ教じゃないかという考え方もあります。 뭐 그런 말하는 사람들이 많아요. そうやって話す論者たちもたくさんいます。 또 이세중국에 가면은요, 뭐 유대 마크, 별 마크가 있어. ですからよく神道で使われる五宝星、星のマークはこうユダヤの星に似ていると。 또 그 피 바른 것처럼 이게 기둥이 있다. 빨간 기름 뭐 빨간 기둥을 만들지 않습니까? また神社には必ず鳥居を建てますが、 그 마치 피 빨간 색깔로 こ 해가지고 れは杉越の血ではないか。 유대교에서 나왔다 이렇게 말을 門 해요. 柱と鴨居に塗ったこれを意味しているんじゃないかと。だからユダヤ教から伝わったんじゃないかとよく言われてい 또 ます。 한국 사람도 한국 사람 민족은 단족속이다 이렇게 또 사랑을 합니다. 아니 단이라는 아들이 있어요. 야곱의 아들 단. また韓国の人たちも実は韓国の民族というのはダンから始まった民族であるという人たちもいます。 그래서 그걸 자랑합니다. そしてそうであることを誇るわけです。 아무리 단이고 뭐 유대교래도 구원받을 수 없어요. しかし、たとえダンの子孫だろうが、ユダヤ教からの派生であろうが、それで救われることはできません。 아무리 불교 신도 다 합쳐도 구원받을 수 없는 また仏 것입니다. 教や神道やどれを合わせたとしても本当に救われることはできませ 더 ん。 문제가 옵니다. もっと問題が起こります。 그런 우상은 점점 더 고통을 줍니다. そのような偶像はますます苦しみを与えます。 사탄의 역사가 일어납니다. サタンの働きが起こります。 참 하나님이 아닌 우상을 놓고 기도하면은 예배할 때서 더 귀신이 다 오는 것입니다. 本当の神様ではない偶像に対して拝み礼拝するほどますます問題が起こるわけです。 그래서 종교에서 벗어나야 해요. だから宗教から抜け出さないといけ 근데 ません。 인간은 영적 존재이기 때문에 뭔가를 믿으려고 그래요. しかし人間は霊的存在ですから何かしらを信じようとしま 그 す。 사단이 이용하는 겁니다. その真理をサタンが利用しています。 사단이 자꾸 정로로 시키는 そして 겁니다. サタンが自分の奴隷にしています。 이렇게 막 산이 막 무너지면 산이 무섭지 않아요. 그리고 산에게 하나님이라고 하고 例えばこのように山から雪崩が起こったりするとその山が恐ろしいですね。恐ろしいから祭ります。 이게 더울 때 수영하고 싶은데 이 바다가 무서우니까 어제도 뉴스 보니까 뭐 거기다 제사를 지내더라 바다에다가. そして海は荒れます。そしてその海が恐ろしいので海を祀ってなんとかその怒りを収めようとする、鎮めようとする。 그 인간의 이 심리예요. それが人間の心理です。 인간은 겁이 많아요. 人間は怖がりです。 하나님 따라가서부터 겁쟁이가 됐어요. 神様から離れた瞬間から恐怖の奴隷になりました。 두려움이 생겼어요. 恐怖があります。 그러니까 뭘 믿으려고 그래요. だから何か怖い、そして何かにより頼むために何かを信じようとするわけ 그건 です。 우상입니다. しかしそれは偶像です。 그것을 완전히 해결하실 분 そ 참 こから 구선자. 完全に解放する方、その方が誠の救い主です。 그분이 그리스도에 오셨어요. その方がキリストとして来られました。 아멘. 하나님의 참 아들, 외아들. 神の本当の御子、神の一人子。 그분이 영원부터 영원까지 계시는 분이에요. この方は永遠から永遠までおられる方です。 그분이 그리스도로 오셨어요. この方がキリストとして来られました。 그 오실 것을 이 다윗이라는 이 왕이 잘 알았습니다. そしてキリストが来られることを実はずっと前の人物であるダビデもよく知っていたわけです。 그래서 아브라함이라는 이 사람과 다윗은 아주 절대적이고 아주 축복을 받은 사람들입니다. ですからアブラハムとこのダビデはこの信仰のゆえに絶対的に祝福された人たちでし 왜 た。 아브라함을 그렇게 축복하시고 다윗이라는 왕을 그렇게 하나님께서 복을 주셨느냐? どうして神様はアブラハムをこんなにも祝福してダビデをこんなにも祝福されたのでしょうか。 다윗 왕에 대해서는
우리 일본 교과서에도 나오니까 다윗 왕 교과서도 나옵니다. 제가 설명을 많이 않겠습니다. ダビデは高校世界史の教科書にも載っている人物ですから、もう詳しく話すことはいたしません。 그 사람이 왜 그게 복을 し 받았느냐? かしダビデはどうしてこんなに祝福されたのか。 그리스도 아직도 오시지 않은 그리스도를 알았단 말이죠. まだ来てもいないキリストのことをダビデは知っていたわけです。 그리고 이렇게 예언을 했습니다. そしてその方についてこう予言しました。 시편 110편 4절에 詩編110編4節です。 여호와는 맹세하고 변하지 아니하시리라 이르시기를 너는 멜기세덱의 서열을 따라 영원한 제사장이라 하셨도다. 主は近い、そして御心を変えない。あなたはメルキゼデクの霊に倣い、常しえに祭司である。 이 다윗이 요 멜기세덱도 알았고 ダビデはメルキゼデクのことも知っていまし 자기 た。 아브람 시대 그리고 2000년 전이 아브람보다 1000년 전이 아브람이었어요. 다윗이 다윗보다도 1000년이 1000年前の人物がアブラハムです。 앞으로 다윗 후에 이제 1000년 후에 오실 메시아 そして一方でキリストはダビデより1000年後の時代に来られた方でした。 다 알았던 거예요. しかしメルキゼデクのこともこれから来られるキリストのことも知っていたわけです。 여러분이 복은 뭐냐? 그리스도를 아는 것이 복입니다. 皆さんですから一番の祝福はこのキリストを知っているということです。 그리스도를 아는 것이 복이에요. キリストを知っていることが幸いです。 그리스도 알면 복이 진짜 넘칩니다. キリストを知っていることによってあらゆる祝福が与えられま 왜냐면 す。 사탄이 이제 끝나요. サタンは終わります。 사탄이 그 사람 건들 수 없어요. サタンはこんな人を手を出せません。 이 말돼 있잖아요. 사탄을 멸하신 분이에요. サタンを打ち砕いた方ですから。 모든 죄를 없애시는 분이에요. すべての罪を許す方ですから。 그러니까 복을 받을 수밖에 없죠. だからそれを信じている、知っている者は祝福されるしかないわけです。 영원한 제사장이다 이 말이죠. 常しえに祭司である。 다시 말해 완벽하게 죄를 없애실 完 분이다. 璧に罪をなくしてくださる方です。 완전히 죄를 없애실 분. 完璧に罪をなくしてくださる方です。 내 죄를 완전히 없애실 분이에요. 私の罪を完全に消してくださる方 영원히 です。 없애실 분이에요. 永遠に消してくださる方です。 아멘. 또 1절에 110편 1절에 そのまま110編の一節です。 여호와께서 내 주께 말씀하시기를 내가 내 원수를 내 발판에 되게 하기까지 너는 내 오른쪽에 앉아 있으라 하셨도다. 主は私の主に仰せられる。私があなたの敵をあなたの足台とするまでは私の右の座についていよ。 왕이란 말이죠. 王であるということで 마귀의 す。 머리를 적의 머리를 깨뜨리시는 참 왕. 悪魔の頭を踏み砕く誠の王。 그게 예수 그리스도라는 걸 알았단 こ 말이에요. れがイエス・キリストであることをダビデは知っていました。 한 분 안에 한 분이 왕이면서 세상이다 이 말이에요. このイエス・キリストお一人が祭司でありながら王でもあるわけです。 마귀를 멸하시는 왕이시면서 それも悪魔を打ち砕く王でありながら 모든 죄를 영원히 없애시는 참 세상이다. すべての罪を永遠に消してくださる誠の王であられま 그리고 す。 영원히 계시는 분이에요. そして永遠から永遠まで存在される方です 그게 。 누구예요? それは誰でしょう。 오직 예수 그리스도. これに該当するのは誰でしょうか。アメンただイエス・キリストしかいません。 예, 지금 이걸 설명하는 今 겁니다. この唯一性を説明しているわけで 그래서 す。 히브리서 7장 17절에 ですからヘブル7章17節に戻りますと、 증언하기를 내가 영원히 멜기세덱의 제한체를 따르는 세상이라 하였도다. 何と書いてあるでしょうか。この方についてはこう明かしされています。あなたは常しえにメルキゼデクの位に等しい祭司である。 또 21절에는 그들은 맹세 없이 세상에 되었으되 오직 예수는 자기에게 말씀하신 이로 말미암아 맹세로 되신 것이라. 주께서 맹세하시고 뉘치시지 아니하시리니 내가 영원히 세상이라 하셨도다. そして21節ではレビ人の祭司たちと比べながらこう言われます。彼らの場合は誓いなしに祭司となるのですが、主の場合には主に対して次のように言われた方の誓いがあります。主は誓ってこう言われ、御心を変えられることはない。あなたは常しえに祭司である。 아멘. 예수만이 영원한 제사장 왕이라. イエス様だけが永遠な祭司であり、永遠な王です。 자, 27절에는 예수는 저 대상들이 먼저 자기 죄를 위하여 다음에 백성의 죄를 위하여 날마다 제사 드리는 것과 같이 할 필요가 없으니 이는 그가 단번에 자기를 드려 이루셨습니다. さらに27節です。他の大祭司たちとは違い、キリストにはまず自分の罪のために、その次に民の罪のために毎日生贄を捧げる必要はありません。というのは、キリストは自分自身を捧げ、ただ一度でこのことを成し遂げられたからです。 24절 예수는 영원히 계심으로 그 제사장 직분도 갈라지지 아니하느니라. 24節しかしキリストは永遠に存在されるのであって変わることのない祭司の務めを持っておられます。 인간이라면은 단순한 인간이라면 죽으면 또 다른 사람 제사장이 돼요. 単なる人間であれば寿命があるから死にます。そしたらまた代わりの者が祭司にならないといけません。 그런데 예수님은 영원히 계시는 분이에요. しかしイエス様は永遠に存在される方です。 영원부터 영원까지 계시는 분이에요. 永遠か
から永遠まで存在される方です。 참 왕이세요. 誠の王です。 우리 죄를 다 영원히 없애신 참 재상이에요. 私たちの罪を永遠に消してくださった誠の祭司です。 그래서 참 구세주세요. だから誠の救い主です。 그분을 아는 것이 모든 복이에요. この方を知ることがすべての祝福です。 그 순간 저주와 재앙 끝나는 것입니다. この方を信じる瞬間、呪いと罪と災いは終わります。 운명이 바뀌는 거예요. 運命が変わります。 아멘. 그래서 온전한 재상이란 말이죠. だから完全な祭司であられるわけです。 또 이 율법으로 세워진 제사장들은 죄인이기 때문에 아담의 후손이기 때문에 자기 죄를 먼저 해결해야 해요. また他の普通の祭司たちは、立法によって建てられた祭司たちはいくらレビ人であっても結局は人間ですから、まずは自分自身の罪から消していかないといけません。 완전한 제사장이 될 수가 없어요. ですからまず自分自身が罪人ですので、完全な祭司になるということはありえないわけです。 예수님은 26절 27절 다시 し 보겠습니다. かしイエス様はどうでしょうか。26節と27節もう一度見ていきましょう。 이러한 대제사장은 우리에게 합당하니 거룩하고 악이 없고 더러움이 없고 죄인에게서 떠나 계시고 하늘보다 높이 되시니라. またこのように清く悪も汚れもなく罪人から離れ、また天よりも高くされた大祭司こそ私たちにとってまさに必要な方です。 그는 저 대제사장들의 먼저 죄를 저 읽었죠. 27절. 뭐 완전히 죄가 없기 때문에 영원한 완벽한 죄를 제사를 드릴 수가 있는 분입니다. 27節は先ほど読んだ通りですね。この方はまずご自分が罪のない汚れのない方ですので、完全な生贄を捧げることができるわけです。 아멘. 베드로전서 3장 18절에 이렇게 말했습니다. そして第一ペテロの3章18節にはこう書かれています。 그리스도께서는 단번에 죄를 위하여 죽으사 의인으로서 불의한 자를 대신하셨으니 이는 우리를 하나님께 앞으로 인도하려 하심이라. 육체로는 죽임을 당하시고 영으로는 살리심을 받으셨으니. キリストも一度罪のために死なれました。正しい方が悪い人々の身代わりとなったのです。それは肉においては死に渡され、霊においては生かされて、私たちを神の身元に導くためでした。 하나님 아들이기 때문에 죄가 없으시죠. 神の御子ですから正しい方で罪がありません。 영원까지 계신 분이요. 永遠から永遠まで存在しておられます。 그분이 죽으셨어요. この方が身代わりに死んでくださいました。 그러니까 우리가 완전히 구원받을 수가 있는 その 것입니다. 贖いによって私たちは完全に救われることができたわけです。 완벽하게 구원받을 수가 있는. 完璧に救われることができました。 그런데 마귀는 속입니다. しかし悪魔は騙します。 그래도 그렇지. 네가 죄를 졌으면은 네가 벌 받고 받을 수 없지 않느냐라고 속입니다. いや、それでもお前はこういう罪を犯して悪いことをしたんだから、それに対しては必ず罰があるし、救われることはできないと。 그게 양심 같은 생각이죠. 良心的な考えのように思えるかもしれません。 그런데 이 복음은 그렇지 않습니다. しかし福音はそうではない。 25절을 보겠습니다. 25節です。 그러므로 자기를 힘입어 하나님께 나아가는 자들은 온전히 구원하실 수 있으니 이는 그가 항상 살아 계셔서 그들을 위하여 간구하심이라. ヘブル7章25節です。従ってご自分によって神に近づく人々を完全にを救うことがおできになります。キリストはいつも生きていて、彼らのために取りなしをしておられるからです。 로마서 8장 34절 이게 더 분명히 말합니다. そしてローマ8章34節ではもっとはっきりこのように言っています。 누가 정죄하려 죽으실 뿐 아니라 다시 살아나신 이는 그리스도 예수시니 그는 하나님 우편에 계신 자요 우리를 위하여 간구하시는 자신이라. 私たちを罪に定めようとするのは誰ですか。死んでくださった方、いやよみがえられた方であるキリストイエスが神の右の座につき、私たちのために取りなしていてくださるのです。 마귀는 우리를 정죄하려고 그래요. 悪魔は私たちを罪に定めようとします。 네가 진죄는 너 때문에 네가 벌 받아야 하지 않느냐. お前はこういう罪を犯した。自分の犯した罪は自分で責任を取らないといけない。 너는 구원받을 수 없지 않느냐. だからお前ではとても救われることはできない。 그게 마귀의 일입니다. これが悪魔のやることです。 예수님이 이 땅에 하나님의 아들이실로 오셔서 イエス様はこの世に神の御子でありながら来られて、 우리는 절대 해결할 수 없기 때문에 私たちでは絶対に解決できない 하나님 の 아들이 で、 죽으셨어요. 神様が身代わりとなって死んでくださいました。 아담 한 사람 때문에 우리가 죄인이 됐어요. アダム一人のせいで私たちは罪人になりましたが、 인간이 죄를 짓는 것도 아담의 죄 때문에 시작된 人 것입니다. 間が自分で罪を犯してしまうのもアダムが罪を犯したからその性質によるものです。 원죄를 가지고 있기 때문에 죄를 짓는 거예요. 現在があるので罪を犯さずにはいられないわけです。 원인이 거기에 있는 것입니다. 原因は現在です。 마귀 때문에 그랬습니다. 悪魔による
る疑問でし 이 た。 두 가지 문제를 완전히 십자가에서 해결했어요. しかしこの罪と悪魔の2つの問題を十字架で完璧に解決してくださいま 그래서 し 완전히 た。 우리를 구원해 주셨어요. そして完全に救い出してくださいま 그리고 した。 부활하셨어요. そうして蘇りました。 그리고 하나님 보좌에 계십니다. 今は天の御座におられます。 그래서 구원받은 だ 것입니다. から私たちは救われま 그리고 し 그 た。 구원받았다는 증거로 우리 속에 성령이 계십니다. そして救われたという証拠で私たちの中に聖霊がおられます。 성령이 계세요. 聖霊がおられま 그래서 す。 예수님을 주님이라고 부른 だ 것입니다. からイエス様を主と呼ぶことができるわけで 하나님을 す。 아버지라 부른 거예요. 神 그래서 様のことを父と呼ぶことができるわけです。 하나님을 아버지라 부르는 사람, 예수님을 그리스도로 부르는 사람은 구원받은 사람이에요. 神様を父と呼び、イエス様を主と呼ぶ者は救われています。 그래서 구원은 변하지 않습니다. そしてこの救いは変わりません。 영원히 변하지 않아요. 永遠に変わりません。 이 아브라함도 이 다윗도 훌륭하고 엄청난 축복을 받은 사람이지만은 アブラハムもダビデも本当に立派な人物で大いに祝福された者たちですが、 그러나 하나님의 영이 이 그들의 마음 안에까지는 못 들어왔어요. 彼らは旧約聖書の人物であり、神様の霊が彼らのうちに住むということはありませんでした。 우리 안에 들어왔어요. しかし私たちはうちに住んでおられま 그래서 す。 예수님께서 이렇게 で 말씀했어요. すからイエス様はこう言われました。 구약에서 가장 훌륭한 사람보다도 너희들이 더 훌륭하다. 旧約聖書で最も偉大なものよりあなたの方が偉大です。 뭐 때문에 그랬겠어요? なんでそう言えるんでしょうか。 그리스도를 우리는 알았단 私 말이죠. たちはすでに来られたキリストを知っています。 정확하게 아는 거예요. 正確に知っています。 그리고 성령이 들어오셨어요. その方を信じることで聖霊が私たちの内側に住まわれました。 그래서 모든 복을 받은 것이고 だから全てに勝る祝福を受けているわけです。 구원을 받은 것입니다. そして救われています。 여기서 흔들리면 안 된단 こ 말이죠. のことに対して揺れがあってはいけません。 감사합니다. 感謝します。 그래서 믿음이라는 것은 그리스도를 정확히 아는 것이에요. ですから信仰はキリストを正確に知ることです。 우리 이렇게 정확히 알았습니다. 私たちはキリストを正確に知りました。 이 복음을 알았단 말이죠. この福音を知ったわけです。 아멘. 일본에 있는 이런 종교 서적 많습니다. 日本にはいろんな宗教書籍があります。 근데 99%가 예수님에 대해서 틀리게 얘기해요. しかし 99%がキリストについて間違った解釈をして 저는 い 그걸 ます。 보면서 너무 가슴이 아파요. 私はそういった本を見ながら本当に残念に思い 또 ます。 심지어는 저 아오모리 가면 예수님 무덤도 있다고 그래요. しまいには青森県に行くとキリストの墓と言われる場所があ 왜 り 예수님이 ます。 거기에 무덤이냐고. どうしてイエス様の墓がそこにあるんだという 왜 話です。 이상한 것만 잘 믿어요. そうやってよくわからない俗説はよく信じます。 이 성경을 잘 모르니까 그런 本 거예요. 物の聖書を知らないからです。 성경을 예수님을 잘 모른단 イ 말이에요. エス様の本当をよく知らない。 인생이요. 그리스도만 모르면 다 속는 것이에요. 人生というのはキリストを知らないのでは結局は騙される人生になります。 속게 되어 있어요. 騙されてしまいます。 우리가 그리스도를 믿었다는 것은 모든 성공이고 そ 모든 の中で 축복입니다. 私たちがキリストを正確に知ったというのは全ての中の成功であり祝福です。 그래서 하나님 자녀가 된 거예요. そうやって私たちは神様の子供になりました。 하나님 자녀예요. 神様の子供です。 우주 만물을 다스리는 하나님 宇宙万物を治める方の子供です。 영원부터 영원까지 계시는 하나님 자녀예요. 永遠から永遠まで存在する神様の子供です。 우리 안에 들어와 계세요. その 하나님. 方が私たちのうちに共に住んでおら 성령이 れます。 계십니다. 聖霊が共におられ 그러니까 ます。 하나님 아버지. だから父なる神様、 하나님 아버지. 父なる神様、 얼마나 감동이 되는지 몰라요. どんなに感動でしょうか。 하나님 아버지. 父なる神様、天のお父様、 천국도 다 준비해 놨어요. 天国もすべて備えられています。 그래서 무엇을 먹을까 입을까 염려하지 말라고 그랬어요. ですから何を食べようか飲もうか着ようかと思い煩うのはやめなさいと言わ 우리는 れま 고아가 した。 아니라 하나님 자녀예요. 私たちはみなし子、捨て子ではありません。親がいます。 그러니까 일용할 양식을 주옵소서. ですから私たちは日常の家庭をくださいと祈るでしょう。 하나님의 아들이 아니면 자녀가 아니면 10년 먹을 거 주시오 그러겠지. もし神様の子供じゃなかったらこの先のこともずっと悩み続けないといけません。だから10年分の家庭をください 아니 と祈らないといけない 어린아이가 でしょう。 집에서 있으면서 엄마 내일 거 밥도 주세요. 그런 사람이 있어요? しかし子供が親もしっかり揃った子供が家の中でご飯を食べるときに来週の分までくれと言いますか。 그건 거지나 그렇죠. 孤児が考える考え方です。 우리는 하나님 자녀예요. しかし私たちは神様の子供です。 진짜 하나님은 우리 아버지입니다. 未来のことが完全に保証されている神様の子供です。 우리가 뭐 착한 일을 해서 것이 아니라 예수 그리스도 믿어서 私たちが立派なことをしたからではなくて、ただイエス様を信じているということのみによってです。 하나님 택해서 神様が選んでくださったの 하나님 で 구원해 주셨습니다. 救ってくださいました。 하나님 그래서 사랑합니다. だから神様愛しています。 사랑합니다. 愛しています。 우리 문제 다 알아요. 私のことすべてご存知です。 우리 문제 다 압니다. 私にある問題もご存知です。 근데 주님은 뭐라고 그래요? 主は何と言われ 내가 ま 네 す 문제 다 か。 해결했다. 私はあなたの問題すべて解決した。 전부 알고 있다. 全部知っている。 그리스도를 통해 다 해결했다. キリストを通して全部解決した。 그거 믿는 겁니다. それを信じるわけです。 아멘.
어떻게 해결했습니까? いや、どうやって解決したん 그 ですか？ 문제 원인은 죄를 없앴습니다. 問題の原因である罪をなくしてください 영원히 ました。 없앴어요. 永遠になくしてくださいまし 문제 た。 원인 사단을 쳐부셨어요. 問題の原因であるサタンを打ち砕いてくださいま 그리고 し 하나님 た。 함께 하세요. そして神様は共におられます。 전능하신 분입니다. 全能な方が共にいます。 우리를 만드신 분이에요. 私たちを創造した方で 우주를 す。 다스리신 宇 분이에요. 宙を治める方です。 함께 계세요. その方が共にいます。 믿습니다. 信じます。 평안이 와요. 平安になります。 평안이. 기쁨이 생깁니다. 喜びが生まれま 또 す。 주님 사랑합니다. そして主への愛が生まれます。 그게 우리가 할 일이에요. これが私たちのすることです。 그게 이 기도요 こ 예배입니다. れこそが祈りであり、 아멘 礼拝です。 그러면서 점점 믿음이 생겨져요. こうしてどんどん信仰が生まれます。 예수님이 그리스도로 오셔서 나한테 역사하십니다. イエス様はキリストとして来られ、私に働いておられ 내 る。 속에 오셔서 왕의 일을 하십니다. 私の中で王の働きをしておられる。 예수님은 참 왕이세요. イエス様は誠の王です。 마귀를 멸하신 왕이에요. 悪魔を打ち砕く王です。 그러니까 나도 그런 은혜를 임합니다. ですから私たちにもそのような恵みがあります。 두려움이 사라져요. 恐れが消えます。 마귀는 두려움을 줍니다. 悪魔はいつも恐れ、恐怖を与えます。 염려를 줍니다. 思い煩いを与えます。 그래서 질병이 오게 합니다. そうやって病ませます。 질병 때문에 죽는 것이 아니라 두려움 때문에 죽어요. 病のせいで死ぬわけではなく、この恐れのせいで死んでいます。 두려움이 사라지면 치유됩니다. しかし恐怖が去るとき癒されます。 마귀는요 이 두려움을 줍니다. 悪魔はいつも恐れを与えます。 우리는 마귀를 이길 권세가 있어요. しかし私たちには悪魔に打ち勝つ権利があります。 두려움을 이기는 권세가 있어요. そして恐怖に打ち勝つ権利があります。 예수님의 이름으로 이 두려움을 주는 마귀는 떠나갈지어다. イエス様の皆によって恐怖を与える悪魔の力は打ち砕かれよ。 나를 눌리려고 하는 마귀는 걸박하고 떠나갈지어다. 私を押しつぶそうとする悪魔の力は完全に縛り上げられよ。 귀신은 떠나갈지어다. 悪霊は去れ、 질병도 떠나갈지어다. 病も去れ。 권세가 있습니다 우리에게. 私たちには権利があります。 예수님이 안 들어오셔서 그리스도가 왕으로 오셔서 나한테 권세를 イエ 주셨어요. ス様が私の内側に王としておられますから、私にも同じ権利があります。 할렐루야. 그걸 누리는 것입니다. このことを味わうわけです。 우리에게 병과 귀신을 내쫓는 병을 고치고 귀신을 내쫓는 권세를 주셨습니다. 私たちには悪霊と病を追い出す権利が与えられました。 두려움을 이길 수 있는 권세를 주셨어요. 恐れに打ち勝つ権利が与えられました。 염려를 이길 수 있는 권세를 주셨어요. 思い煩いに打ち勝つ権利も与えられまし 그리고 た。 그리스도가 우리에게 참 세상으로 오셔서 하나님의 그 사람으로서 세상적인 삶을 살도록 하십니다. そしてキリストが私たちの内側におられますので、私たちにも祭司の役割があります。 세상의 직분한 것은 용서하는 것입니다. 祭司の役割は許すことです。 또 축복하는 거예요. また祝福することです。 남을 용서해주고 축복해주고 人を許してあげて祝福してあげる。 남을 위해서 희생해주고 人のために犠牲にもな 또 る。 거룩하게 살고 また聖なるものとして生きる。 그런 힘을 주세요. そのような力を与えてくださいます。 인간에게는 원래 그런 힘은 없어요. 本来の人間にはできないことです。 절대 남 용서 못합니다. 決して人を許せないし、 정말 참 사랑을 할 수 없어요. 本当に心の底から愛することはできない。 그렇게 살 수 없어요. また聖なるものとして生活することも難し 근데 い。 그런 힘을 주시는 거예요. しかしそうできる力が与えられます。 우리가 거룩하게 살에 성공하는 건 아닙니다. 私たちが聖なる清い生活をしてこそ天国に行くというわけではありません。 구원은 하나님 자녀이기 때문에 가는 것입니다. 救いは何の条件もなく神様の子供だから天国に行きます。 그리스도께서 우리를 구원해 주기 때문에 가는 キ 것입니다. リストが私たちを救ってくださったので天国に 근데 行きま 거룩하게 す。 사는 것은 하나님이 기뻐하시니까 一方で聖なる生活をするのは神様がそれを喜ばれるからです。 기뻐하는 일을 하는 거예요. 神様を喜ばせるためにするわけで 하나님 す。 자녀니까. 神様の子供だから。 근데 처음부터 그렇게 되는 건 아니에요. でも最初からできるわけではありま 믿음이 せ 자라면 ん。 그렇게 되어져요. 信仰が育つにつれてできるように 남을 なっ 위해서 ていき 시행도 ま 할 す 수 있는 겁니다. 人のために犠牲にもなります。 처음부터 되는 건 아니에요. 最初からはできません。 믿음이 자라면 그렇게 し 되어져요. かし信仰が育つにつれてできます。 그리고 전도도 되어집니다. 伝道もできます。 정말 그리스도 하는 것이 인생의 전부다. キリストを知ることこそが人生のすべてだと。 예수 믿는 것 이상의 성공이 イエス 없습니다. 様を信じること以上の成功はない。 그 길을 증거해 줍니다. この道を述べ伝えようとするわけです。 그게 우리의 사명이에요. これが私たちの使命です。 그래서 우리를 하나님의 자녀로 삼아 주셨고 ですから私たちは神様の子供とされまし 왕 た。 선지자 제사장이라는 직무를 王、 주셨어요. 祭司、預言者の働きが与えられました。 하나님의 이 시대에 정말 중요한 주역으로 神 부르셨습니다. 様はこの時代の主役として私たちを召されています。 아브라함 한 사람 때문에 모든 사람이 복을 받은 것처럼 アブラハム一人を通してすべての民族が祝福されたよう 우리 に 한 사람 때문에 가정이 다 복음받고 구원받고 이 지역이 구원받게 돼 있어요. 私たち一人を通して家族が救われ、現場が救われ、地域が救われるようになります。 그 복을 우리에게 こ 주셨습니다. の祝福は私たちにも与えられました。 아멘. 진짜 그리스도를 아는 것 복입니다. 本当にキリストを知っているということは祝福です。 그래서 그리스도를 모시고 있으니 누립시다. このキリストが皆さんの内側にもうおられます。アメンですから味わっていきましょう 그 。 신앙생활이에요. これが信仰生活です。 아멘.
기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 저희들에게 그리스도를 알게 하시고 私たちにキリストを教えてくださり、 구원받게 하시고 救ってくださり、 하나님 자녀 되게 하시고 神様の子供にされ、 정말 그리스도를 누리고 그리스도의 증인 되도록 キリストを味わい、キリストの証人になるように 축복하시니 감사합니다. 祝福してくださることを感謝しま 이 す。 시간에도 참 왕되신 예수님의 이름으로 모든 이 흑암 세력, 질병 세력은 예수 이름으로 길박받고 떠나갈지어다. 今、イエス・キリストの皆によってすべての暗闇の力、闇の力は縛り上げられよ。 두려움과 염려를 주는 흑암 세력은 길박받고 恐 떠나갈지어다. 怖と思い煩いを与えるサタンは完全に縛り上げられよ。 참 세상 되신 우리 주 예수 그리스도 이름으로 모든 죄를 용서함 주시고 날마다 하나님의 힘을 주시옵소서. 誠の祭司であるイエス・キリストの皆によってあらゆる罪を許してくださり、毎日新しい力をお与えください。 사랑하는 마음, 정말 용서하는 마음을 주시옵소서. 愛する心を許しの心をください。 거룩하게 살 수 있는 힘을 주시옵소서. 聖なるものとして生きる力も与えてください。 그리고 하나님 정말 그리스도의 증인되어 선도 선교할 수 있는 축복을 주옵소서. そしてキリストの証人として伝道宣教できる力も与えてください。 증인되게 하여 주옵소서. 証人にしてください。イ 예수 그리스도 이름으로 기도드렸습니다. エス・キリストのお名前でお祈りします。 아멘. 아멘